옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비롯되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 먼저 번 시간에 이어서 55번째로 리코드 의술 치료 개념에 대해서 계속해서 설명드리겠습니다. 먼저 시간에 리코드 의술의 치료에 대해서 법리와 도리가 계속해서 반복되는 원리다라는 거죠. 이렇게 됐을 때에 자연의 우주 본연의 자세, 우주 본연의 원리를 규명하기 위해서 이렇게 찾아냈더니 보니까 우리 몸도 이렇게 순환 반복되는 이런 예를 들면 내가 태어나서 자라서 어른이 되고 노인이 돼서 이제 다시 죽는다는 것이 거기서 끝나는 게 아니라 다시 이것이 순환 반복된다. 어떻게? 내가 다시 태어날 수도 있다는 그런 개념이 윤회라고 하죠. 이것이 또 이제 불교에서는 또 이제 그런 불교 교리에서는 윤회라는 것을 윤회설이라는 것을 이렇게 제시합니다. 그런데 이를테면 나는 결혼을 해서 변수가 생긴 거죠. 나와 또 다른 어떤 같이 갈 사람, 가족이 됐어요. 그러면 여기에서 이제 또 자녀가 생기죠. 그 자녀가 자라서 내가 자란 것과 똑같은 것을 반복합니다. 어린 아이로 태어나서 소년이 되고 청년이 되고 그 다음에 이제 지금 이제 중년이 됐어요. 나와 아내는 노년이 돼서 이제 뭐 이런 이 정도의 캐릭터라 그러면은 이제 여기서 남은 여생이 지금까지 살아온 어떤 이런 과정, 세월에서 아주 조금 남았을 거다. 그런 거죠. 그러면 이거를 어떻게 마무리를 지을 건가? 뭐 어떤 종교에서는 회향이라는 아주 아름다운 말을 듣습니다. 어떻게 돌려줄 건가? 어떻게 마무리를 지을 건가를 어떻게 돌려줄 건가로 표현을 했어요. 회향. 그러면 저는 이제 어떻게 회향할 것인가를 지금 이렇게 구상을 하는 중에 이걸 이렇게 돌려주자. 저수를 통해서 내가 여태까지 습득한 사람 병 고치는 기술과 이 이론을 저는 지금 요새 설명드리는 이학을 접목시키는 내가 여태까지 공부했었던 이를테면은 동양의학이 그렇단 말이고 저는 여기다가 이제 이학 이외에 내가 평생을 예를 들면 과학적으로는 양자역학을 여기다 이제 접목을 시켜서 설명을 하죠. 그러면서 거기에서 이제 결이라는 요 리코드 교리에 저의 고유한 개념을 제시하고 그 결이라는 게 여기 결이 음양 오행과 양자역학을 모두 이렇게 여기다가 융합해서 용융해서 녹여서 융합해서 녹여서 새로운 이론으로 치료 방식으로 저는 제시하고 있는 겁니다. 그래서 이학이 여기 이제 접목된다. 이학이 접목됐을 때에 기억을 한번 이렇게 상기하시기 바랍니다. 음과 양이라는 것이 있고 법리와 도리라는 것, 법리는 음체에 속하는 것이고 도리는 양용에 속한다 그랬죠? 용에 속한다. 그리고 이제 이렇게 나뉘었을 때 여기서 아주 정교하게 소와 원이라는 걸 또 나누지 않았습니까? 소와 원. 그리고 소와 원 나누는 과정에서 예를 들면은 이제 음체에 속하는 모든 것이 녹아서 여기서 드러나는 근본적인 모습, 그 중에 정이라는 것이 있었죠. 정. 그리고 이제 정과 같은 레벨로 예를 들면 원에서 이렇게 도출돼서 나온 일어나는 현상, 그것을 신이라고 한다.
여기까지 말씀드렸잖아요. 여기까지 말씀드리면 이제 이것이 이제 제가 지금 오늘 설명드리고자 하는 우리 몸에 대한 얘기가 바로 이 정과 신으로부터 이제 이렇게 설명을 드리면 지금 여기 저는 먼저 번에 제가 설명드렸었던 이학에 대한 목표를 여기다 올려드렸고 그 다음에 요거 지금 여기서부터 올려드린 요것은 뭐냐면 이제 우리 몸의 구조에 이학과 이렇게 접목을 시켰을 때는 우리 몸에서는 어떤 현상이 일어나느냐 이런 설명을 이제 드릴 수가 있다고 저는 생각하는 거죠. 네, 그래서 우리 몸에서는 이제 정은 음에 속하는 체입니다. 음에 속하는 체, 그것이 신이라고 한다. 여기까지 말 도리, 법리, 우리 몸을 우주라고 보자고요. 우리 몸이 자연의 본연에서 이를테면 우리 몸을 구성하고 있는 것을 법리라고 하고 법리. 우리 몸에서 있는 이를테면 여기 있는 뇌라는 구조가 있다면 이 뇌라는 구조에서 나타나는 이를테면 인식하는 거, 그 다음에 눈, 코, 입, 귀가 모두 다 이렇게 정보를 습득하겠죠. 인지하고 습득하고 그러겠죠. 인지한 것들이 모두 다 이 뇌에서 어떤 현상으로 기억되고 또는 분리해서 이건 필요하다면은 이거를 예를 들면 들어 올려봐. 그리고 이걸 입에 가서 먹어봐. 이런 것들이 모두 다 행동으로 이게 구현되는 이런 현상들은 예를 들면 이것이 도리에 속하는 거다. 이것은 이제 용에 속하는 거다. 이런 구조로 이제 구성된다. 이런 설명입니다. 그러면 이제 정을 근거로 정은 음의 체라는 뜻입니다. 우리 몸을 구성하고 있는 것 중에서 근본적인 것, 가장 근본적인 것을 정이라고 보는데 그 정이라는 것은 이를테면 양을 나눈다면 이건 체에 속하는 근원적인 것, 우리 몸을 신체라고 한다면 이 신체를 구성하는 근본적인 원인, 근본적인 작용은 정으로부터 비롯된다라는 개념인 거예요. 그리고 이 정을 근거로 해서 우리 몸을 구성하는 이를테면 머리도 있고 손가락, 발가락도 있고 그다음에 팔, 다리도 있고 몸도 있잖아요. 그리고 이 몸속에는 이를테면 오장육부라는 것이 있겠죠. 오장육부. 얼굴에는 눈, 코, 입, 귀가 있고 이 몸에는 오장육부가 있고. 근데 오장육부라고 하는 것은 이를테면 장, 부, 근, 수, 혈, 볼, 맥, 기에다가 오장 그러면 간심, 비태, 신이 있고 저는 거기다가 이제 간심, 비를 빼고 이라고 그럽니다. 비는 그런 작용을 하지 않아요. 비는 여태까지 그것이 대단히 왜곡되고 변조됐어요. 왜 그러냐? 그 림프거든요. 림프계가 하는 역할이 그렇습니다. 우리 몸에 있는 노폐물을 수집, 운반, 배출하는 과정에 관여하고 그 다음에 그런 과정에서 이를테면 외부로부터 들어온 병원 물질 예를 들면 바이러스일 수도 있어요. 그런데 그때에 이것을 우리 몸을 지키기 위해서 이렇게 작용하는 것이 림프계에서 면역력, T 임파고 또는 NT세포 이런 것들 아니겠습니까? 그러니까 이것은 저는 이를테면 이것이 소화에 작용하냐 절대로 아닙니다. 그러면 소화에 작용하는 건 뭔데? 이죠. 이자입니다. 흉명경락에서는 머리도 뇌경락이 있습니다. 있어야죠. 사람인데 머리 없이 되겠어요? 이것을 모두 정보를 모아서 분리하고 저장할 건 저장하고 그 다음에 활용할 건 활용이라는 것은 어떻게 대응하지? 그럼 이거 빨리 몸을 피해. 그러면 몸을 순간적으로 피하는 것도 뇌에서 이를테면 작용 효과로 나타나는 것이고 또 우리 몸이 알게 모르게 몰라도 우리가 자고 있는데 심장 계속 뛰잖아요. 호흡 계속 하잖아요. 면역 체계 계속 가동이 되지 않습니까? 이것은 뭐가 하는 건데 그 컨트롤 타워가
내어야 맞는 거죠. 그래서 뇌경락이 있어야죠? 있죠. 있어요. 당연히 있죠. 아니, 우리 민족이 어떤 민족인데 그거 뇌경락 없이 경락을 만들겠습니까? 그거 찬탈해가는 과정에서 그거 이제 망실됐을 거라고 보는 겁니다. 뺏어갔는데 이게 뭔지 모르는 거죠. 왜? 동이족이 만들어 놓은 건데 이것을 다른 족속이 찬탈해 갔을 때 이해 못하는 부분이 많지 않겠습니까? 그리고 이 종이족 전문가들은 몽땅 다 구덩이에 넣어서 묻어버린 거고 그랬을 거예요. 그래서 경락이 뇌경락 없고 최장경락, 최라는 글자는 이것은 일본 사람들이 한 200년, 300년 전에 만들어낸 글자죠. 강희자전에는 없었던 글자라고 그죠. 그런 거예요. 그럼 이자는 처음부터 우리 동이족의 민족의 이자가 붙은 동이족의 고기 유골변에 동이족의 이자 붙은 이것이 바로 이자의 이자입니다. 우리 조선의 백성은 전체가 이자라는 것을 민간은 다 알아요. 이것을 중국 학문을 배운 그분들 집단, 이걸 가지고 치료하고 있는 그 집단에서는 이걸 몰라요. 그래서 최라고 해요. 그 사람들은 최가 최인 줄 알아요. 최가 이자인 줄 알아요? 아닙니다. 그거 아닙니다. 이거 모르니까 최라는 글자를 만드는 거죠. 우리나라에 이자가 있다는 걸 모르는 사람들이 일본 사람들이 만들었으니까 모르죠. 우리나라에는 이자가 우리 조선의 백성은 전체가 이자라는 것을 아는데 그 바다 건너 저분들은 이게 뭐지? 몰랐죠. 몰랐으니까 그거를 글자를 새로 만들어서 최라고 그랬는데 그 최라는 글자가 지금은 이제 학술 용어가 되고 그러지 않았습니까? 근데 그렇단다면 그렇게 학술 용어, 서양의 해부학을 보고 최라는 것을 알게 됐다면 그러면 그 서양의 해부학에 맞춰서 써야죠? 그러면 거기에 맞추면 어떻게 됩니까? 이때 이미 서양의 해부학을 참고해서 유입된 거예요. 그러면 서양의 해부학을 하려면 서양의 해부학에 맞도록 해야죠. 그러면 최장은요. 초기능이 맞아요. 그런데 비장은요. 예, 사진으로는 오른쪽 옆구리 밑에는 간장이 있고요. 왼쪽 옆구리 밑에는 비장이 있지 않습니까? 그 비장은 거대한 림프절이죠. 림프 역할 이외에는 하지 않습니다. 소화액 없습니다. 소화기는 관련이 없습니다. 그래서 저는 이제 이것을 이거 안 된다. 이를테면 이것은 찾아줘야 된다. 적재적소에 최장경락 따로 있고 그러면 이자경락이죠. 이자경락이 따로 있고 그 다음에 림프 비장경락이 따로 있어야 된다. 저는 이렇게 규명을 한 거 아니겠습니까? 두뇌경락 제가 찾아서 규명해서 혁명경락, 신경14경락 도해라는 책에는 요거 4개 경락체를 찾은 4개를 중심으로 해서 그래서 혁명이에요. 12개 경락 중에서 4개를 채로 이게 제시를 했는데 이게 저는 올바른 거라고 생각합니다. 그럼 기존의 것은 그것은 왜곡됐다라고 저는 생각하는 거죠. 이렇게 봤을 때에 이것을 이제 이학과 만났을 때, 이학의 체계와 만났을 때, 이것이 의학의, 동양의학의, 한방의학의 기본적인 틀을 제시했다. 이렇게 생각하고, 그래서 저는 이제 이것을, 이 다음 시간에 더 설명을 드려서 이것을 마무리할 거다라고, 설명을 드리고, 오늘은 또 시간이 돼서, 오늘 여기까지 하겠습니다.